డాక్టర్ గారు, మా అమ్మగారి వయసు 62 సంవత్సరాలు. తను డయాబెటిక్ మరియు గ్లైసెమిక్ నియంత్రణలో ఉంది. తన బరువు 56 కిలోలు. 4 నెలలుగా పొడి దగ్గుతో బాధపడుతుంది. ఛాతీ ఎక్స్రే తీశాం, నార్మల్గానే ఉందని అన్నారు. తనను దగ్గు రాత్రిపూట బాగా ఇబ్బంది పెడుతుంది. ఇప్పుడు మా అమ్మగారికి ఎటువంటి చికిత్స ఇప్పించాలి, సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. 62 సంవత్సరాల వయసులో షుగర్ అది ఉండి దగ్గు పర్టికులర్లీ 4 నెలలుగా ఉంది అంటే దానికి సంబంధించి డీటెయిల్డ్ ఎవాల్యుయేషన్ చేయడం మంచిది. పర్టికులర్లీ ఆవిడకి ముందు నుంచి అలర్జిక్ ప్రాబ్లమ్స్ కానీ ఆస్తమా లాంటి ప్రాబ్లమ్స్ కానీ లేని పక్షంలో ఈ దగ్గు అనేది ఇన్ఫెక్షన్స్ వల్ల వచ్చే అవకాశాలు ఎక్కువగా ఉంటాయి. ఎందుకంటే షుగర్ పేషెంట్ కనుక వాళ్ళలో ఇమ్యూనిటీ తక్కువగా ఉండి ఈ వయసుతో పాటు కూడా కొంచెం రోగనిరోధక శక్తి దెబ్బతిని వాళ్ళలో లంగ్ ఇన్ఫెక్షన్స్ వచ్చే అవకాశాలు ఎక్కువగా ఉంటాయి. పర్టికులర్ టీబీ ఒక కారణం కావచ్చు. అది ఉందా లేదా అనేది నిర్ధారణ చేసే పరీక్షలు, కొన్ని కఫం పరీక్షలు ఉంటాయి. బట్ ఆవిడకి కఫం వస్తే ఆ పరీక్ష చేసి దాన్ని ఎవాల్యుయేట్ చేయొచ్చు. ఒకవేళ కఫం రాని పక్షంలో ఎక్స్రే తీస్తే నార్మల్గా ఉందన్నారు కనుక చాలాసార్లు ఎక్స్రేలో ఎర్లీ స్టేజ్ లీజన్స్ మిస్ అయ్యే అవకాశం ఉంటుంది కనుక ఒక చెస్ట్ సిటీ స్కాన్ చేయడం మంచిది. అది చేస్తే లంగ్స్లో మనకి ఏమైనా పర్టికులర్ ఇన్ఫెక్షన్స్ లాంటి లక్షణాలు కనపడితే దాని నుంచి శాంపుల్స్ కలెక్ట్ చేయడం, అంటే కొన్ని గొట్టం పరీక్షల ద్వారా లైక్ బ్రాంకోస్కోపీ ద్వారా మనం లంగ్స్లో నుంచి శాంపుల్ తీసి కూడా టెస్ట్ చేయొచ్చు. బట్ ఏదేమైనా కూడా ఈ క్రానిక్ కాఫ్ని ఈ స్టేజ్ ఆఫ్ లైఫ్లో ఆవిడకున్న షుగర్ లాంటి ప్రాబ్లమ్స్తో కనుక చూస్తే నెగ్లెక్ట్ చేయకుండా దానికి సంబంధించిన ఎవాల్యుయేషన్ చేయడం ఇంపార్టెంట్. అలాగే ఈ వయసులో కొంతమందిలో దగ్గుకి వేరే ట్యూమర్స్ లాంటి కారణాలు కూడా ఉండొచ్చు. అది కూడా మనకి చాలాసార్లు ఈ చెస్ట్ ఎక్స్రేస్ వాటిల్లో బయటపడకపోవచ్చు. చెస్ట్ స్కాన్ చేస్తే కొంతవరకు తెలిసే అవకాశాలు ఉంటాయి. కొన్ని పరిస్థితుల్లో అప్పటికి కూడా మనకి కారణం ఇది అని ఐడెంటిఫై చేయలేని పక్షంలో బ్రాంకోస్కోపీ టెస్ట్ ద్వారా ఆ విండ్ పైప్స్లో ఇంటర్నల్గా ఏమైనా ప్రాబ్లమ్స్ ఉన్నాయనేది చూడాలి. అండ్ అలాగే కాఫ్కి, ఈ క్రానిక్ పర్సిస్టెంట్ కాఫ్కి ఇంకా చాలా రకాల కారణాలు ఉండే అవకాశం ఉంటుంది. అది హార్ట్ వైపు నుంచి కావచ్చు, కొన్ని మందుల వల్ల కావచ్చు. ఏదేమైనా దీన్ని ఓవరాల్గా ఎవాల్యుయేట్ చేయాల్సిన అవసరం ఉంటుంది. అందుకని ఆవిడని పర్సనల్గా పల్మనాలజిస్ట్తో రివ్యూ చేస్తే మీకు దానికి సంబంధించిన పరీక్షలు చేసి దాన్ని సాల్వ్ చేయడానికి అవకాశం ఉంటుంది.